อุตสาหะสืบสร้างทางสวรรค์ นิสัยส่งคงนิพพานมินานครัน เกษมสันต์แสนสุขสิ้นทุกข์ภัย ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอารามเน่อ พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอเจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนนักศีลนักบุญคุณดี หมู่เฮาเจ้าข้าตังหลายเนาะ แลงมาแล้ว ตะวันลับเหล่มผาเหล่มดอยลงไป ก็มาฟังรายก๋านสารธรรมยามค่ำเน่อ ธรรมสารธรรมยามค่ำนี้ก็ดำเนินรายก๋านโดยอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เนาะ ก็มานั่งอู้นั่งจ๋ากับป้อออกศรัทธา ในยามค่ำยามแลง เพราะเป๋นวันเสาร์ ก็เป๋นภาระหน้าตี้ของต๋นตั๋วแห่งตุ๊ลุงตี้มาออกรายก๋านยามค่ำยามแลง ก็ห่างเหินกั๋นไปหลายเสาร์เนาะ ติดศาสนกิจพ่อง ก็เลยบ่ได้เข้ารายก๋าน ก็ซ้ำเตอก็ต้านอาจ๋ารย์มหาสมชาติ ชาตปัญโญ เปิ้นก็จัดรายก๋านทดแทนกั๋นไป พระอาจ๋ารย์เณรหลัก ปัญโญนันท์ ก็จัดรายก๋านแตนกั๋นไป ก็อย่าสลับสับเปลี่ยนกั๋นไปเนาะ เพราะว่าต๋นนึ่งบ่ได้อยู่ก็ต๋นนึ่งแตนไป ในยามค่ำยามแลง บ่าเดี่ยวนี้ ตังอากาศตังดอยหล่อปี๋นี้สิครึ้มฟ้าครึ้มฝนเนาะ แต่เมื่อแลงมาแล้วนะ ศรัทธา เสียงฟ้าฮ้องตังปู๊นตังดอยอินทนนท์ปู๊นจ๊ะ เสียงไก๋ว่าน่ะ ก็แล้วว่ามันจะตกก็ขอหื้อตกดีตกงามเน่อ จะไปมีฝน จะไปมีฟ้ามีลมหยัง มีก้าฝนอย่างเดียวก็เอาละนะ แต่เปิ้นก็เตือนเน่อ 27 28 นี่นะ เปิ้นว่าทุกภาคของประเทศไทย จะมีฝนตกแล้วก็จะมีลมกระโชกแรงเป๋นบางพื้นที่ ก็ระมัดระวังกั๋นพ่องเน่อ ศรัทธาเน่อ เกี่ยวกับดินฟ้าอากาศเนาะ อากาศมันตึงฮ้อนตึงวันตึงวันเน่อ ศรัทธาเนาะ ฮ้อนก๋ายแต่จะไปฮ้อนใจ๋ ก๋านออกแดดก็เป๋นดีอินดูเนาะ เปิ้นเยียะก๋านทำงานก๋างแจ้งก๋างแดดเนาะ ก็อดเอา หลายวันลางวันก้ำสังกาเนี่ย ความฮ้อน จิบน้ำไปเตื้อน้อยเตื้อน้อย กั๋นว่าเปิ้นเยียะก๋านอยู่ออฟฟิศก้าในห้องแอร์นี่ก็ยังแควนหน่อยเนาะ มาปะกั๋นวันนี้ก็เป๋นวันเสาร์ วันเสาร์ตี้ 26 เมษายนเนาะ พุทธศักราช 2568 วันนี้พร่ำว่าเป๋นวันศีลตวยวะนะ เดือน 7 ดับแล้ว เดือน 8 จะออกวันพูกแล้วเนาะ เมื่อเจ๊านี้ก็ได้เจริญปอนอรุณสวัสดิ์กั๋นไปวันเสาร์ ทำกิจกรรมยกวัดมาบ้านกั๋นไป เมื่อแลงก็มาต่อกั๋นนะ ก็จะน้อมนำ วันนี้เป๋นวันศีล หื้อมันเพาะมันแม่น ตุ๊ลุงก็น้อมนำเอามรดกธรรมปื้นเมืองเน่อ มาเล่าสู่จู้ มาเตสน์หื้อมันปึงกับวันพระวันศีลนะ ธรรมเรื่องหยังตุ๊ ธรรมเรื่องกรรม ธรรมกรรม ได้รับเมตตาอนุเคราะห์จากป้ออาจ๋ารย์ป้อนันท์ปัน แม่ฟอง อินมาศปู๊น เปิ้นอยู่บ้านนั้น ท่าดอนชัยก้าเนาะ ท่าดอนชัย เปิ้นเป๋นมัคนายกตวย ก็จะได้เตสน์เตสนาหื้อศรัทธาได้ฟังกั๋น แล้วก็ต๋อนสองก็จะมาเล่านิทานเนาะ หื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น ต๋อนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตางคลื่นบุญต่างๆ เกินเน่อ ตี้เปิ้นลิงก์สัญญาณไปในต๋อนหัวค่ำวันนี้นะ ต๋อนแลงวันนี้ ก็ขอบคุณสถานีวิทยุคลื่นแม่ขจารโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์เน่อ ปี้น้องตางปุ้น หล่ายดอยนางแก้ว เป๋นคลื่นของป้อน้อยสุวรรณ แม่อนงพรหมมินทร์ คลื่นนี้ก็ไปไก๋เน่อ พดมาเมืองลี้ปี้ก็ว่านะ ข้ามอำเภอเสริมงามมาจ๊ะ คลื่นนี้ก็มาไก๋วัดบุญ อันปุ้นกั๋นเนาะ อันบุญญาวาสด้วยกั๋นเนาะ อันนี้บ่ใจ้ อันนี้ปุ้น แม่ขจารโมเดิร์นนี่ก็ปุ้นกา เวียงป่าเป้า ปุ้นกา ตุ๊เอ๋ย ไปข้ามเมืองลี้มาได้ ก็เป๋นคลื่นของป้อน้อยสุวรรณ อันนี้ก็เมืองไก๋เน่อ แถวอำเภอตางใก้ตางฮิมเนาะ ก็ฟังกั๋นไป ขอบคุณเน่อ แล้วก็คลื่นวัดห้วยตองสักก็ดังละเซ็กระบบแล้วนะ ห้วยตองสัก อำเภอจอมตองนี่นะ FM 98.75 ปี้น้องโซนใต้สายใต้ก็ฟังกั๋นไป เปิ้นจะเปิดสถานีก็ตั้งเริ่มตั้งแต่ 6 โมงเนี่ยเน่อ จ๋นเถิงเตี้ยงคืนนะ แล้วก็ขอบคุณสถานีวิทยุ อันนี้เจ้าก็เซ็กระบบซุ่มฟัง เพราะวัดฝายหินเปิ้นออนไลน์เน่อ วัดฝายหิน อำเภอเมืองเจียงใหม่ก็ FM 104.50 เมกะเฮิรตซ์เน่อ ในเมตตาธรรม อาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ อันนี้ซ้ำเตอเปิ้นมีรายก๋านประจ๋ำเปิ้นเนาะ เวลาสัก 5 โมงนี่นะ 6 โมงนี่นะ ซ้ำเตอเปิ้นก็ออนไลน์พ่อง ออนไลน์พ่อง ก็ปี้จ๋ารายก๋านประจ๋ำเปิ้นมี เวลาเจ้าของรายก๋านเปิ้นมาอี้ก็ เปิ้นก็ข่างเสียงตุ๊ลุงไปตางองค์ขลุงในเมืองก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยม แล้วก็ฟังยามอี้นี่ คนฟังก็จะบ่ปอหลายสักเต้าใด เพราะหยัง เปิ้นก่ำลังทำอาหารกั๋นนะ เมื่อแลงนี่นะ ก่ำลังทำหุงหาอาหาร ทำสำรับกับข้าว เลี้ยงลูกเลี้ยงเต้าครอบครัว บางพ่องก็ไปเยียะก๋านทำงานหยังปิ๊งปอกเตออี้นะ บางพ่องก็กิ๋นข้าวเป๋นตี้เรียบร้อยละ เอาวิทยุเข้าไปตางปู๊น หัวคอมปู๊น ตางเติ๋นปู๊นนี่นะ ก็ฟังรายก๋านไปเนาะ ฉะนั้นญาติโยมตังหลาย เมื่อว่ามาปบมาปะกั๋นแล้ว ศรัทธา เอาอันนี้มาว่าหื้อเกินบ่ คนเฮามนุษย์นี่นะ ศรัทธาญาติโยม บางเตื้อบางทีนี่ก็เป๋นตี้ว่า เก็บงำเข้าของสัมปติไว้ เปื้อว่าบ่ได้กิ๋น บ่ได้ตาน บ่ได้ใจ๊ บ่ได้จ่าย หื้อลูกหื้อเต้าก็บ่หื้อ อี้นะ เป๋นจาใด มีเข้ามีของ มีเงินมีทอง ก็เป๋นก้อนอิฐก้อนโกศไป มันเป๋นจาใดอย่างอั้น เหมือนกับนายตั๋วนี้นะ ศรัทธา นายอันนี้เปิ้นเป๋นคนร่ำคนรวยนะ เรื่องของนายตะหนี ตะหนีนี่แปลว่าขี้จิเน่อ ศรัทธา ในธรรมเปิ้นแปลว่าตะหนี ตะหนีถี่เหนียวนะ บ่กิ๋นบ่ตาน สุมาเดิมขี้บ่เยี่ยวบ่สักอย่างอะนะ บ่จ้วยเหลือสังคมใดๆ ทั้งสิ้น นี่ ก็เป๋นนายตะหนีกับทองคำดู เปิ้นมีทองคำกำแก้ว มันจิ ปึงมันรวยกะ ก็มีเรื่องมีมาว่า ในเมืองใหญ่แห่งนึ่งเน่อ ยังมีป้อจายคนนึ่งเน่อ ตี้ร่ำรวยเป๋นมหาเศรษฐีว่าดู โอ้ เศรษฐีนี่ยังปอนะ เป๋นมหาเศรษฐีซ้ำๆ นะ อภิมหาเศรษฐีซ้ำใหญ่กั๋นเนาะ ก็มีนิสัยนะ ตะหนีถี่เหนียวอะ จ๋นเป๋นตี้ร่ำลือเลื่องลือไปทั่วบ้านในตำบลนั้นนะ เมื่อทำก๋านทำงาน ได้เงินได้ทองมาแล้วเต้าใดก็บ่ยอมใจ๊บ่ยอมจ่าย เปื้อหาความสุขใส่ตั๋วเก่า จะกิ๋นจะใจ๊ก็เล็กๆ น้อยๆ เนาะ ใค่อยากกิ๋นลาบแต๊เน่อ ก็บ่ซื้อ อี้นะ เปิ้นว่าจะกิ๋นก็โก๋ผลาญเนี่ยเนาะ เปิ้นว่านะ ในธรรม จะตานก็โก๋เส้ง ใค่อยากกิ๋นเมี่ยงก็ตึงบ่ซื้อ ของมักแต๊ๆ นี่นะ โอ้ ก็ยื้อบ่ซื้อ โก๋เส้งสตางค์ว่ะ เป๋นคนขี้จี้ตระหนี่ในต๋ำบลนั้นเนี่ย เปิ้นเลื่องลือไปไก๋ กั๋นเอ่ยจื้อต้านเศรษฐีคนนี้ เปิ้นว่าเศรษฐีขอตาน ดื่มกิ๋นตานหยังอะนะ จี้ไว้ เอาไว้ใผ แก้วมาลูนนั่นนี่ แน่ สบายแก่ต๋น อันจะซื้อความสุขสบายแก่ต๋น ฮ้อนบ่เป๋นฮ้อนเน่อ อยู่เฮือนหลังเจ็ดหลวงเนี่ย ก็เอาแอร์มาติดอะ มันเปิงไฟนะ เออ มันตึงอดเอาเองนะ อดยอมอดอยากปากแห้ง จ๋นกระทั่งว่าสะสมสมบัติเงินคำกำแก้วไว้ ได้มามากมายนะ ทั้งเลือกสวนไร่นา ก็มีตี้ดินตี้นาตี้ว่างเปล่า หลายผืนหลายตี้นะ บ่ว่าตี้สวนใต้สวนเหนือนี่นะ ต่อในกาลต่อมานี่ ป้อจายคนตระหนี่ขี้จี้คนนี้นะ ก็ว่า เอ๊ะ สมบัติของเฮานี่ มันกระจัดกระจายไปอยู่ตี้ปู๊นพ่อง อยู่ตี้ปี้พ่อง มันบ่ตอมนะ มันบ่เป๋นขบวน อยู่บ่เป๋นตี้นะ จึงนำเอาไปขายว่าหั้น ขายตี้ขายสวน ได้เงินได้ทองมาแล้ว ต่อได้เอาไปซื้อทองคำแท่ง โอ้โห ทองแปงเนี่ยมันเดี๋ยวนี้นะ เออ บาทนึ่งก็หลายหมื่นอยู่ก้าเนาะ เออ ทองคำบ่าเดี๋ยวนี้มันแปง ศรัทธา ทองคำนี่มันแปง ก็มาซื้อทองคำแท่งไว้ จ๋นหมดแล้วก็นำทองคำไปไว้ไหน เอาไว้ตี้ไหน ก่อนมันมีธนาคาร มีตี้เก็บตี้ไว้ จายคนตระหนี่นี่ก็เลยไปขุดดินฝังซ่อนไว้ตี้ปื้นดิน ตี้ปื้นเก๊าไม้ใหญ่ไม้หลวงต้นนึ่งว่ะ เออ เอาไปฝังดินไว้ว่าซะดา ทองคำแท่ง น้ำบุญขี้เม่งมันกิ๋นกั๋นเนาะ โห ขี้เม่งมันกิ๋นกั๋นเนาะ คำนี่ คำแท่ง ทองคำแท่ง เออ ก็เอาไปฝังไว้ปื้นเก๊าไม้ใหญ่ไม้หลวงไว้ กู้วันกู้วันเนี่ย จายตระหนี่นี่ก็จะต้องแอบไปขุด ขุดแล้วก็มาดูว่ามันนับผ่อทองคำของต๋นเนี่ยอยู่ครบถ้วนหรือไม่ หื้อดู มาชื่นชมยินดีกับทองคำแท่งนะ โอ้ ทองคำแท่งนี่ก็งามแต๊เน่อ เหลืองอ่ำสาม ทองคำแท่ง มีอยู่หั้นวันนึ่งเน่อ ขโมย ขโมยเดินผ่านมา ขโมยกับโจ๋รนี่มันเป๋นสองปี้น้องดอก เออ มันเป๋นปี้กับน้อง ขโมยกับโจ๋รนี่นะ โผดโต้ ไอ้หุงมาหันใส่บ่ดีก่า ขโมยนี่นะ มีอยู่หั้นวันนึ่ง ขโมยเดินผ่านมา ก็มาหันก่าโดยบังเอิญนะ โผดโต้ ลาปากแล้วเนี่ยเนาะ ลาปากเขาแต๊ๆ น่ะ เมื่อป้อจายตระหนี่นั้นได้ชื่นชมทองคำแท่งจ๋นติ๋มตี้ปออกปอใจ๋แล้วอี้บ่ ก็ขุดคุ้ย ขุดคุ้ย แล้วก็ฝังไว้อย่างเก่าอย่างเดิมเรียบร้อยเนาะ แล้วก็จึงเดินกลับบ้านไป นี่ โผดโต้ ขโมยนี่ มันแอบซุ่มมันไปผ่อดู มันดักมันซุ่มผ่ออยู่หั้นเนาะ มันก็ขุดเอาเงินเอาทองตึงหมดน่ะ ไปจ๋นเสี้ยง บ่เหลือไว้สักแท่ง นี่ บ่เหลือไว้หื้ออันจายตระหนี่ไว้สักแท่ง เอาไว้ผ่อตางหน้าตางต๋าน่ะ เออ ปอรุ่งขึ้นมา รุ่งขึ้นมาแล้วก็ อัน ไปขุดผ่อก่ะ ไปขุดผ่อทองคำเนาะ โอ้ ปรากฏว่าทองคำของต๋นนี่หายไปหมดสิ้น จายตระหนี่นั้นก็นั่งไห้โง่ๆ เอ้ย เหลือก่า เออ ก็เป๋นตี้เสียอกเสียใจ๋อยู่ต๋ามลำพัง ไห้ นั่งไห้โง่ๆ เหลือก่าขุมเป่า มีเปิ้นบ้านคนนึ่งเตียวผ่านมาไปปะใส่ก็สอบถามเรื่องราว อ้าว ต้านเศรษฐี นะ เป๋นอะหยังล่ะต้านเศรษฐี ตี้มานั่งไห้ขี้มูกโป่งอยู่นี่คนเดียวอะ เออ จายเปิ้นบ้านนะ เออ ไปถามเศรษฐีนั่งไห้โง่ๆ นะ จายเศรษฐีก็ไปมีอะหยังเล่าเกย เปิ้นบ้านเอ้ย ขโมยมาลักเอาขุม มันมาลักขุดเอาทองคำของข้าไปหมด อุตส่าห์เอามาฝังไว้ ทั้งหมดเอามาฝังไว้อย่างดีนะ โอ้ ต๋าย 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 ข้าต้องต๋ายแน่นอนคราวนี้นะ ฮือ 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 ว่าไห้ว่า ข้าอุตส่าห์เก็บหอมรอมริบมาไอ้นะ ทั้งชีวิต ขายตี้ขายหนก็มาซื้อทองคำแท่งไว้หมด แล้วก็เอามาฝัง เขามายืมข้า แต่บ่หื้อยืมสตางค์น่ะ ซื้อเป๋นอันทองคำไว้อีกอะ จาวบ้านจาวจองมาขอยืม เออ ก็บ่หื้อยืมอีกนะ เปิ้นบ้านคนนั้นนะ ผ่อหน้าเศรษฐีขี้เหนียวคนนี้ละอย่างสมเพชว่ะ แล้วก็ โอ้ หันใจ๋ และหันใจ๋ป้อๆ กั๋น แล้วก็จึงกล่าวว่าเนี่ย บอกหื้อต้านเศรษฐีว่า อย่าไปโศกเศร้าเสียใจ๋ไปเลยต้านเศรษฐีเอ๋ย ไหนๆ สมบัติของต้านนี่ก็บ่เกยเอาออกมาใจ๊เป๋นประโยชน์กับตั๋วเอง จะมาซื้อเอาความสุขตั๋วเอง ฮ้อนเป๋นฮ้อนจะซื้อแอร์มาติดก็บ่ซื้อ ใค่อยากกิ๋นลาบก็บ่ซื้อ ซื้อกั๋นหยัง น้ำพริกตาแดงเอ กับแคบมัน กับถั่วเน่าแคบไง มากิ๋นเนี่ย มันมีวิตามินเอ๋ยนะ หันแต่ขุดมาฝังไว้เนี่ย ทุกวันทุกวัน แค่เพียงว่าทองคำแท่งของต้านนั้นนะ เป๋นก้อนหินก้อนกรวดตี้ฝังไว้เป๋นธรรมดาเนี่ย ไปเสียใจ๋เต๋อนะ มันมีค่ามีสินสักเต้าใดหรอก เอ้ย เพราะว่าต้านมีไว้ก็ตึงครอบครองไว้ ตึงเอามาใจ๊หาความสุขตั๋วเก่า ตึงจ้วยเหลือสังคม ทำบุญสุนทานหยังสักอย่าง อย่ามัวเมามานั่งร้องไห้เลย ต้านเศรษฐีเอ๋ย เนี่ย เปิ้นบ้านอู้นั้น เปิ้นบ้านคนนั้นอู้จบแล้วก็เดินจากไปว่ะ นี่ คล้ายๆ กับเปิ้นมาเยาะเย้ยเหมือนกั๋นนะ เฮ้ย มันกิ๋นตานน่ะ มันจ้วยเหลือสังคมอะ มีไว้ขี้จิขี้ถี่ เนี่ย ประมาณนั้นน่ะเนาะ มีเงินทอง แล้วก็บ่ใจ๊บ่จ่ายนะ แล้วก็เรื่องนี้เปิ้นก็สอนนะ เปิ้นก็มีข้อคิดเน่อ เปิ้นสอนหื้อฮู้ว่า สติปัญญา ความฮู้ หรือว่าสมบัติเงินทองนั้น ถ้าเฮาเอามันออกมาใจ๊หื้อเกิดประโยชน์ เกิดดอกออกผลมา ก็จะมีก้าบ่ต่างกับ ก็จะมีก้ามีสิน แต่ว่าเฮาบ่เอามาใจ๊มาจ่ายเนี่ยก็บ่ต่างกับก้อนหินก้อนกรวด หรือว่าเป๋นฝุ่นไปในอากาศนี่ หรือแม้กระทั่งว่าความฝันของทุกคน ถ้าเฮาบ่ได้ลงมือทำ บรรลุเถิงความฝันนั้น นี่ เดี๋ยวก่อนเน่อ บรรลุเถิงความฝันนั้น มัวแต่ขุดแล้วขุดฝังนะ มัวแต่ขุดแล้วก็ฝัง ขุดแล้วก็ฝัง มัวแต่ฝันแล้วก็หยุดนี่นะ บ่จ๊าบ่นานความฝันเหล่านั้นก็จะปลิวว่อนคละคลุ้งไปกับสายลม แน่ ความฝันแน่แต๊บ่แป๊เครื่องหมุนนะกะเนาะ ไร้ประโยชน์ไร้ก้าค่าใดๆ ทั้งสิ้น แล้วก็คงต้องมานั่งเสียใจ๋เหมือนกับต้านเศรษฐีนี่แหละ จบลงไป ศรัทธา อันนี้เป๋นนิทานนายธนีเนาะ นายธนีกับทองคำนี่ เปิ้นว่าคนตระหนี่กับทองคำแท่ง จบลงไปเน่อศรัทธา เนี่ย คนบ่กิ๋นบ่ตานเน่อศรัทธาเนาะ ก็เปิ้นกิ๋นก็กิ๋น เปิ้นตานก็ตานอะ ตึงมื้อตึงวันนี่นะ เปิ้น เฮาตาน เปิ้นตานนัก เปิ้นมีนัก เปิ้นก็ฮอมนัก เปิ้นก็ตานหลาย เฮามีหน้อยก็ต๋ามบ่าต๋ามแฮงเฮานะ จะไปเห็นเปิ้น เปิ้นมีหลาย เปิ้นก็ตานหลายอะเนาะ ศรัทธาญาติโยมเนาะ เวลาตี้เหลือนี่ตุ๊ลุงจะเตธรรมกั๋นเน่อ ศรัทธาตั้งธรรมไว้แล้ว ธรรมของป้ออาจ๋ารย์ป้อหนาน ปันอินมาศนะ แม่ฟองเขานี่ เปิ้นตานธรรมมา ตุ๊ลุงก็จะเอามาเตสนาศรัทธาได้ฟังเน่อ ธรรมกรรมนะ จะเป๋นจาใดก็ลองฟัง ตั้งนะโมไว้ก่อนเน่อ วันนี้วันศีลเนี่ยมันเปิงกับก๋านเตธรรมวันศีลหน่อยเนาะ ฟังไปเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อนิจจา วะตะ สังขาราติ สาธะโว ฟังดูราโสตุจนะสัปปุริสะตังหลาย ตึงญิงจายถาลามแล้วแถวเฒ่าตังเจ้าภาพเก๊าลูกหลานต้านเต้าตี้เป๋นเจ้าของงานนะ พร้อมหมู่วงศ์วานศรัทธาปี้น้องจาวบ้านมากั๋นนักหนาปะปานมาฮ่วมทำบุญกิ๋นตานในงานนะ หน้าต๋าเบิกบานจิตใจ๋ผ่องใสผ่องแผ้ว กิ๋นข้าวอิ่มแล้วก็มาร่วมทำบุญ เฮียเหรอ โกโก้กาแล็กซี่ นะแม่ ลูกต้องทานอาหารเช้าที่ครบคุณค่าก่อนจ้ะ ได้ฮะ โอเค โกโก้กาแล็กซี่ ใช่จ้ะ โกโก้กาแล็กซี่ มีวิตามินแร่ธาตุ 10 ชนิด เคลล็อกส์ โกโก้กาแล็กซี่ คุณค่าทางโภชนาการเน้นๆ เคล็ดลับยิ้มออร่าของเหนิง เหนิงเลือกคอลเกตออปติกไวท์เพอร์เพิล เตรียมใบบาทแบงค์ เตรียมแท่งอุดหนุนสงเคราะห์ ทำบุญกับเจ้าภาพเก๊า เพราะว่าลูกเต้าได้ปาดพรากดับจิตจากกายา ต๋ายไปสุดแสนอาลัยห่วงห้อย น้ำต๋าหยดหยาดย้อยคืนวัน เกยได้จ๋ำนั้นอู้ฟู่ เกยได้อยู่กับกั๋นมา นับตั้งแต่นี้ไป ต่อแต่นอนหลับฝัน ได้แต่นอนหลับฝัน บ่ได้หันหน้ากั๋นแถมซ้ำ เฮาก็บ่ปิ๊กปอกเต้าคืนมา แสนโศกา โศกเศร้าฮักร้อยเต้าปันปูน ย้อนว่าหมดบุญเสียงเขต ปูนดีสังเวชเวทนา พระองค์พระพุทธาตี้ไว้กล่าวสอนไว้ว่า อนิจจา วัตสังขารา อันว่าสังขารนี้นา มันบ่มั่นบ่เตี้ยง ฮู้บิดเบี่ยงไปมา ต๋ายใก้กาม้วยมิ่ง มีทรัพย์สินเงินคำ ก็เอาน้อมนำเอาไปตวยบ่ได้ ต๋ายละไว้เปล่าว่าเปล่าสูญ นอกจากทำบุญอุทิศไปหื้อ จกจ่ายซื้อของกิ๋นครัวตานมา ป้อบอกป้ออาจ๋ารย์ไปนิมนต์ตุ๊เจ้า เอาธรรมมาเล่ามาเตสน์ เอาพระสงฆ์องค์เจ้ามาสวดอภิธรรมนะ ต๋ามประเพณีมีอยู่ประจ๋ำ เป๋นพิธีกรรมศาสนา พระพุทธเจ้าบ่หื้อหาย หื้อปากั๋นหายโศกเศร้าโศกี ต๋ามตี้หันมามูลศรัทธา เอาอาป้อแม่เกิดมาแล้วก็บ่ป๊นแก่เจ็บต๋าย บ่ป๊นกฎหมายพยามมัจจุราชมันมาอาฆาตราวี ต๋ายเป๋นผีแน่ๆ บ่ว่าหนุ่มแก่สาวจี เป๋นเศรษฐีร้อยล้านปันล้าน ลือสาตานตึงเมือง จีวิตรุ่งเรืองก้าวหน้า คนต่ำจ๊าตุ๊กข์ผาน คนหมั่นเวียกหมั่นก๋าน คนขี้คร้าน คนอยู่บ้านอยู่วัด ผู้เคร่งครัดศีลธรรม มีคนผิวดำผิวขาว คนเหง้าคนใบ้ มียศศักดิ์ใหญ่สูง มียศใหญ่ศักดิ์สูง ตลอดเถิงฝูงบัณฑิตนักปราชญ์ คนฉลาดแตกฉานในสงฆ์ คนในสงสารโลกลา เตี้ยงต๋ายความนาได้มรณา สัพเพสัตตา อันว่าสัตว์นานาน้อยใหญ่ จุ่งคิดฮู้ไว้สัจจัง จาติก๋ำเนิดเกิดมาจาตินี้ บ่อาจหลบลี้ความมาแก่เฒ่าชราพยาธิโรคา เจ็บมาเป๋นเมื่อยไข้มรณะนั้นไส้ เตี้ยงจักได้ต๋าย บ่ว่าเจ้านาย บ่ว่าจายญิงเจ้าว่าถ้วนนา บ่ป๊นผ้า บ่ป๊นจากผ้าตอดบังสกุล พระสงฆ์ต๋นบุญมาปงธรรมสังเวช เป๋นภาษาวิเศษ ว่าพิจารณาว่าอนิจจา วัตสังขารา อุปาทวยธัมมิโน อุปาจิตตวา นิรุชฌันติ เตสัง วุปสโม สุโข ดังนี้ ป้อเจ้าป้อนายแม่หนุ่มเฒ่าแก่ชะกั๋นนะ บ่ได้ปบได้หันทุกวันบ่ขาด ศาลาแป๋งผาสาทดาปอบ่ตัน ต๋ายกั๋นตึงวันตึงวัน เผาตึงวัน เงินร้อยเงินปันปอบ่ค้างเจ็บ จับลางเตื้อลางบ่ใจ๊ ผ่อนเงินดาวน์ คนสมัยนี้ชอบดงโศกเศร้า ชอบดังโศกเศร้า แถมบอกไฟตึงจ๊างฮ้อง บอกไฟจ๊างฮ้องกึกก้อง ดนตรีปี่พาทย์เสียงดังดัง จ้างมาหลายสตังค์ เสี้ยงเงินบ่น้อยเลย บ่โศกเศร้าซอยโศกี ปีติยินดีใค่หัวเหิดสู่ เปิดเสียงเข้าตู้ออกหัวลำโพง เสียงคนต๋ายใก้โยงโยง บ่ฮู้บ่ชี้คนนา คนแต่เก่า คนแต่เก่าก่อนกี้โบราณเปิ้นนาได้ขานกล่าวไว้ว่า ปีติมีไหนโศกตุ๊กข์มีหั้นละ ตี้กล่าวมานี้นั้นกล่าวต๋ามกำมี บ่ได้ควักจีติเตียนเล่านา ศรัทธาเจ้าข้าจุ่งพิจารณา ต่างมีปัญญาเหมือนกั๋น จู้ผู้กึ๊ดนาขวาดฮู้ใผมันนา คนปัจจุบันเปิ้นนา เปิ้นพัฒนาก้าวหน้า โอยหนอ ป้ออุ๊ยแม่ป้ามีแผวลำวง ฟังผ่อแล้วแต่ได้แต่ปลดปลงอัปมงคลสังเวชเน่อเจ้า ต้น ไปอาบน้ำ แทนการปกป้องจากแม่ในทุกวัน เดตตอล ตึงแก่หนุ่มเฒ่าบ่จ้างปากสักกำ โลกครอบงำมาเป๋นธรรมดาเสียจ้อย เหมือนบ่โศกเศร้าซอยอาลัย คนตี้ต๋ายไปพรากหน้านั้นแลนา ตี้แต๊นั้นนา เปิ้นหื้อนึกเถิงความชราเฒ่าแก่ ความต๋ายนี้แน่นา แม่นนาต๋ายแต๊แน่ดีหลี บ่หลีกลี้ไปได้ วันเกิดเฮานั้นฮู้แต๊ดีหลี วันต๋ายเป๋นผีนั้นบ่ฮู้ได้นั้นแลนา อนิจจา วตะ สังขารา สังขารนี้นาบ่เตี้ยงบ่มั่นเตี้ยง ฮู้ความเหงี่ยงไปมา ตุ๊กขัง ตุ๊กขังนาเป๋นตุ๊กข์ย่อมนามุ่นนาหมกด้วยกิเลสตัณหาความอยากนานาร้อยแปดพันเก้า อนัตตานั้นเฮาว่างเปล่าดอมดาย ล้วนแต่สมมุติทรัพย์สินนาตังหลาย มนุษย์ยิ่งใจ๋ยึดถือไว้บ่ได้ ก๋านสร้างบุญไว้เมื่อยังอยู่เป๋นคน อิจฉา ฉายาอีวาเหมือนเงาติดตน ติดต๋ามมาบันดลจาตินี้แล้วก็จาติหน้า ฮักษาศีลแปด หาเมตต๋าภาวนา กุศลนำปาเจยบานค่ำเจ๊า พระพุทธเจ้าตรัสบอกเล่าเป๋นบาลีว่า ปุญญัง สุขัง จีวิตัง ขยามหิ บุญนั้นย่อมหื้อความสุขตลาดสิ้นจีวิต จุ่งได้คิดรีบสร้าง อย่าได้อ้างว่าบ่มีเวลา อย่าได้เข้าใจ๋ว่ารูปก๋ายาของเฮานี้ยังหนุ่มยังบ่แก่บ่เฒ่า อันว่าพยาธิเข้ามาเบียดเบียน คุยกำอ้างมีสัพพะ วันศีลวันพระก็ว่าข้าไปบ่ได้ เป๋นเมื่อยไข้เจ็บหลังเจ็บแอว ย่างไปบ่แผ่วแข้งขากระด้าง เอาว่าเป๋นข้ออ้างเลยบ่ได้ไปส่งเข้าวัดเข้าวา บ่ได้จ๋ำศีลภาวนาใส่บาตร ย้อนว่าความประมาทลืมตั๋ว ลุ่มหลงมัวเมากับคน มัจจุราชเข้าใก้ ลวดบ่ได้ทำบุญนะ หายสาบสูญกับกำกล่าวอ้าง เลยบ่ได้สร้างบุญกุศลเป๋นตี้เปิ้งตนไปภายหน้า คนนาไต้ปืนฟ้าหากตึงมีตี้ไขว่าตี้มานี้แลนา โดยสุดนะ ศรัทธาเจ้าข้าอันนั่งอยู่ถ้าฟังธรรมประกอบกรรมผ่องแผ้วเหมือนได้แก้วสดใส พระรัตนตรัยล้ำเลิศบุญเตียม ก้ำจูศรัทธาอายุตี้ข้าเตี้ยงมั่นก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจ๋า ห้องเหตุทำกรรมก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย ธรรมก้อม เป๋นธรรมมรดก ธรรมปื้นเมือง ธรรมก้อม เรื่องธรรมกรรมเนี่ยนะ ศรัทธาญาติโยมตังหลาย กรรม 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 กัมมุนา วัตติ โลโก สัตว์ตังหลายก็ย่อมเป๋นไปต๋ามกรรม เพราะว่าสัตว์สิ่งหิ่งห้อยเนาะ ก็มาใจ๊กรรมเหมือนกั๋นหมด ศรัทธา เอาผ่อลอ ซ้ำเตื้อมันจะสมบูรณ์น่ะ อย่างสุนัขะนี่นะ ซ้ำเตื้อนะ ซ้ำเตื้อก็ขาหลากปองก้านี่ มันผสมประกอบเนาะ คนเฮาก็เหมือนกั๋นเนาะ ซ้ำเตื้อก็พิก๋านพ่อง แล้วแต่กรรมใผบุญมันไปเนาะ ก็เป๋นธรรมเรื่องกรรมเนี่ย ก็ขออนุโมทนาเนาะ ตังป้อหนานปัน แม่ฟอง อินมาศ นี่ เปิ้นเป๋นผู้ตี้ซื้อธรรมมาตานเมินละนะ แต่เหิงเมินนาน เปิ้นอยู่ปู๊นบันทาดอนใจ๋กั๋นเนาะ ตานน้ำตานธรรมเตสน์หื้อศรัทธาได้ฟังกั๋นไป เอาปอนกับป้อหนานปันเฮากั๋นเนาะ เอาปอนกั๋นตึงหลวงตึงหลายก่อน ศรัทธาญาติโยม เอาปอนธรรมนั้นกั๋นเนาะ ป้อหนานว่าไปว่าขอปันปอนโวหารว่า ลองหน่อยเนาะ เอาก่อมๆ เอวังโหตุ ดีแล อาจจะในวันนี้ก็หากว่าเป๋นวันดี สลีสุปมังคลกตา อันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ไม่มี ศรัทธาป้ออาจ๋ารย์ป้อหนานปัน แม่ฟอง อินมาศ บันทาดอนใจ๋ พร้อมกับญาติกาวงศา พร้อมกับลูกเต้าเหล่าหลาน พร้อมกับคณะศรัทธา ตึงหลวงตึงหลาย ได้ปากั๋นตกแต่งแป๋งพร้อมน้อมนำมายังมาตุบุปผาราจาดวงดอก ตังข้าวตอกเตียนไฟดอกไม้ตังหลาย พร้อมกับธรรมเตสนาเรื่องกรรม มาถวายตานหื้อตุ๊ลุงได้เตสนาธรรมก็จบลงไปนะ แม่นเจโตปณิธานะสิงสาตังกรรมกรรมผาถนาแห่งเจ้ามูลศรัทธาตังหลาย ได้ระนึกกึ๊ดใจ๋และออกปากหากมีโดยประก๋านฉันใดก็ดี สมิจฉันตุ ก็ขอหื้อปันอุดมสมฤทธิจุเยื่องจุประก๋าน แม่นจักอุทิศแผ่กุศลตานธรรมอันนี้ ตานไปหาตังเตวบุตรเตวดาเจ้ากรรมนายเวรสัพเพสัตตา ปอเกิดแม้เกิดก็ขอเขาเจ้าตังหลาย จุ่งได้ฮับส่วนบุญส่วนกุศลในกาละคราวข้างนี้โตย แล้วก็ขอบุญกุศลอันนี้จุ่งได้เป๋นผลสะท้อนย้อนมาสัมพิทักษ์ปกปักฮักษาหื้อหมู่เฮาเจ้าข้าตังหลาย อันมีเจ้าภาพเก้าป้อหนานปัน แม่ฟอง อินมาศ พร้อมด้วยคณะศรัทธาตึงหลวงตึงหลาย ได้อยู่เย็นเป๋นสุข มีอายุหมั้นขวัญยืน มีโจคมีชัย หิมาก้าขึ้นอยู่ก็หื้อมีชัย ไปก็หื้อมีโจคมีลาภ ผาบแป๊ข้าศึกศัตรูหมู่มารตังหลายเน่อ เจริญไปโดยอายุวรรณะสุขะพละนั้นจุ่งจักมี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว อยู่บ้านอยู่จ้องก็ได้ปอนเน่อหลวงเน่อ ฟังธรรมก็ได้ฟัง ปอนก็ได้ฟัง เอี้ย ศรัทธา อยู่ดีมีสุข มีสุขก๋ายสบายใจ๋ ฟังเตสน์ฟังธรรมไป ฟังธรรมออนไลน์ อยู่บ้านอยู่จ้องก็ยกมือไหว้ ไปมือสาก็ได้บุญแล้วเนาะหลวงเนาะ แถมเรื่องนึ่งเปิ้นว่ากายมนุษย์นะ เรื่องกายมนุษย์ ร่างกายมนุษย์นี่เปิ้นว่า เมื่อว่าเฮาผ่อโดยต๋าเน่อ ย่อมหันเป๋นหญิงเป๋นจาย สูงพ่อง แต่มพ่อง ขาวพ่อง ดำพ่อง หล่อพ่อง สวยพ่อง ขี้ริ้วขี้เหร่พ่อง นี่ อันนี้ผ่อโดยต๋านอกนะ โดยต๋าเน่อเนาะ แต่ถ้าเฮามองโดยต๋าปัญญาแล้วเนี่ย ศรัทธาญาติโยมตังหลาย มองโดยต๋าปัญญาย่อมจะเสมอกั๋นโดยธาตุ เสมอกั๋นโดยความเป๋นธาตุดินน้ำไฟลม นี่ สังขารประกอบโดยธาตุสี่ มีดินน้ำไฟลมเนาะ เสมอกั๋นโดยความตี้ต้องแตกดับ เหมือนกั๋นหมด ศรัทธาญาติโยม ใผจะยั่งยืน ในธรรมเปิ้นตึงเตสน์ไว้เนาะ แตกดับน่ะ เกิดขึ้นตั้งอยู่ และก็ดับไปเนี่ย เป๋นธรรมดาเน่อ เกิดเต้าใดก็ต๋ายเต้าอั้นนะ ศรัทธา เสมอกั๋นโดยความตี้ทิ้งไว้ในโลกเนี่ยนะ เอาหยังตวยไปบ่ได้สักอย่าง แม้แต่สรีระร่างคาบของเฮานี่ก็ฝังดิน ดินสู่ดิน น้ำสู่น้ำ ไฟสู่ไฟ นี่เป๋นธาตุต่างๆ ก็สลายล้างไปหมดอะ จะไปเหลือสัง เหลือแต่ความดีนะ เหลือแต่บุญกุศลนะ ในโลกเน่อนะ เสมอกั๋นโดยขนไปอะหยังบ่ได้สักอย่าง เข้าของเงินคำสัมปติ ทรัพย์สินสลิงคารก็เอาไปตวยบ่ได้สักอย่างนะ แม้แต่ว่าร่างก๋ายของเฮาก็ยังเอาไปตวยบ่ได้ เปิ้นก็เอาฝังดินเผาไป เสร็จสิ้นไป สิ่งตี้จะตวยเฮาไปก็มีขาวกับดำ บาปกับบุญเต้าอั้นนะก้าเนาะ ทำดีก็ดี ทำโซก็ได้โซไป อันนั้นก็เอาไปตวยบ่ได้สักอย่าง เข้าของเงินทองสมบัติภัสถานนะ อันทรัพย์สินถิ่นฐานทั้งบ้านช่อง อีกเงินทองไร่นามหาศาล เป็นสมบัติติดตัวได้ ได้ชั่วกาล จำต้องผ่านจากกันเมื่อวันตาย นี่ ส่วนความดีมีใจสัตย์สมบัติแท้ ถึงตัวแก่กายดับไม่ลับหาย ได้สถิตติดแน่นแทนร่างกาย ชนทั้งหลายเขาสรรเสริญเจริญพร คำกลอนไว้ก่อนจะเน็ตนะ กว้างศอกยาววาหนา คือใผจักป๊นไปไหน คนเฮาต๋ายไปแล้ว ยังสู้สัตว์สิ่งหิ่งห้อยบ่ได้นะ เฮาตังหลายนี่เอาฝังไปหมด แต่ว่ากั๋นสัตว์สิ่งหิ่งห้อย เป๋นแม่งัวโตควายลองต๋ายก้า โตได้ประโยชน์หมด ศรัทธา งัวควายจ๊างม้าต๋ายแล้วเหลือหนังดูกเขาคุณยังเอาใจ๊ก๋านได้ นี่ จ๋าลวงสุดตับปุ๋มปอดไส้ คนเฮาก็ยังกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกโผะเอาขว้างเสียไก๋ กั๋วจักเป๋นภัยผีมาหลอกบาด ใจ๊ประโยชน์บ่ได้สักอย่างนะ เหลือไว้แต่คุณงามความดีเน่อ เสมอกั๋นโดยทุกข์ทน อยู่ได้ยากนะ ตึงมื้อตึงวันนี่อยู่ยากเน่อ ศรัทธาญาติโยมตังหลาย อยู่กั๋นลำบากยากแค้นเนาะ แล้วก็เสมอกั๋นโดยสามารถเป๋นตี้หลบเล้นจากภัยนะ ภัยมันมีหลายอะนะ ศรัทธา ภัยยะ ภัยยะก็คือภัยต่างๆ โจรภัยก็ภัยจากโจรนะ อุทกภัยก็ภัยจากน้ำท่วมน้ำนอง วาตภัยก็ภัยจากลุ่มหลงนี่ ศรัทธา เนี่ย เปิ้นว่าระมัดระวังเน่อ 2-3 วันไปตังหน้านี่นะ พายุหลง ลุ่มหลงจะเข้าทุกภาคของประเทศไทย แต่มันจะมาฮอมใดบ่ฮู้นะกะ อีสานได้ฮับไปแล้วอะ ดู บ้านเฮาเมืองเฮาก็กังกาดีๆ เน่อ โสนโมงก็ดี โตโมงเป๋นลักกาเน่อ เดี๋ยวนี้นะ ใผตี้ปลูกโมงเนี่ย ปะโถ จะได้เงินได้ทอง จะมั่งมีกับโมงเนี่ยนี่ ศรัทธา ลำไยก็ฮู้สึกว่าจะแปงมา ก็กังกาก้ำดีๆ เนาะ บ้านจองหอเฮือนเนาะกานี่ เฮาก็แปงกังกาไว้ดีๆ เนาะ แต่ว่าบ่หื้อมันดีมันก็บ่เข้ามาแล้วนะ ตังเฮานี่มันเป๋นเมืองบุญเนาะ เตวบุตรเตวดาสิ่งศักดิ์สิทธิ์ เจ้าแม่ หรือว่าครูบาเจ้าศรีวิชัยกังก๋าไว้ เจ้าแม่จามเตวีเขาเปิ้นกังก๋าไว้ เขาไปตางอื่น ไปตางทะเลปู๊น ไปตางมีบ้านคน ใค่ลุ่มก็ลุ่มเต๊อะ นะ ใค่ตกก็ตกเต๊อะ อันบ่าเห็บนั่นน่ะ แล้วก็เสมอกั๋นโดยเป๋นเป้าของกฎ กับของทุกข์ตังหลายเน่อ ทุกข์ภัยตังหลาย นี่ เป๋นตุ๊กข์เป๋นภัยตังหลายน่ะ เสมอกั๋นโดยบ่เป๋นตี้ปึงถาวรเน่อ เสมอกั๋นโดยความตี้บ่มีแก่นสาร เสมอกั๋นโดยบังคับบัญชาไม่ได้ เสมอกั๋นโดยตี้บ่ใจ้โตตนของตน นี่ ควรเบื่อหน่าย ควรคลายความกำหนัด ความหลุดพ้น ควรถอนโตยึดมั่น ถอนความยึดมั่นถือมั่น ควรทำหื้อแจ้งซึ่งพระนิพพานอันพ้นจากสังขารทั้งปวง นี่ จบ ศรัทธา เป๋นหนังสือคติธรรมเน่อ ศรัทธาญาติโยมตังหลายเนาะ แถมบทนึ่งเปิ้นก็บอกว่า ก๋านสร้างคุณงามความดีเน่อ ศรัทธา ก๋านสร้างความดียิ่งใหญ่เปียงใดหื้อแก่โลก หื้อแก่โลกเฮานั้น ก็เพียงเป๋นเรื่องตี้เฮาสมควรจะจ๋ำเป๋นต้องทำ นี่ ก๋านสร้างคุณงามความดีนะ เปิ้นไปเปิ้นแป๋งโฮงฮามโฮงเฮนก็ดี อนามัย รสพ ก็ดี รตสพ ก็ดี แป๋งวัดแป๋งวา แป๋งโฮงฮามโฮงเฮนก็ไปจ้วยเปิ้น นี่ และอย่านำไปอ้างความดีความชอบกับใผ สิ่งตี้ควรทำตี้สุดเมื่อเกิดมาแล้วในโลกนี้ก็คือสร้างคุณงามความดี เปิ้นสั่งสมบุญบารมี กิ๋นตานตี้ไหน แป๋งวัดแป๋งวา ขุดน้ำบ่อก่อกำแปง แป๋งโฮงฮามโฮงเฮนก็จ้วยเปิ้น เอ้ยนะเนาะ เต้าตี้จ้วยได้ กั๋นเฮามีตังค์ก็เอาแฮงจิตแฮงใจ๋ เอาแรงร่างก๋ายก็ไปจ้วยเปิ้นเนี่ยกะ ศรัทธาญาติโยมเนาะ ไปจ้วยเปิ้น สิ่งตี้ต้องทำตี้สุดตี้เฮาเกิดมาแล้วในโลกนี้ก็คือก๋านสร้างความดี ก๋านสร้างความดีตรงกั๋นข้ามกับสร้างความบ่ดี ก็คือไปลักไปจกไปจี้ไปปล้น อันนี้บ่ดีแน่นอนนะ ความดีนะก็คือสิ่งตี้สมควรทำ แล้วก็จ๋ำเป๋นตี้จะต้องทำนะ ฉะนั้นเมื่อสร้างความดีขึ้นมาแล้ว จะไปอ้างความดี เปิ้นว่าจะไปอ้างความดีความชอบกั๋นกับใผเนี่ย ถ้าหากบ่ได้สร้างความดีนั่นแหละ ชีวิตจะเดือดร้อนเสียหายเน่อ ก๋านตี้เฮาได้สร้างคุณงามความดีนั้นก็คือสิ่งตี้ประเสริฐของชีวิตแล้ว ศรัทธาญาติโยมตังหลาย แล้วจะต้องไปขอรางวัลอะหยังจากก๋านสร้างความดีอีกเล่าเนี่ย รางวัลตี้ใจ๋เฮาเนี่ย เฮาได้สร้างความดีเนี่ย ก็กึ๊ดเถิงบ่าใดก็ภูมิอกภูมิใจ๋ เกิดความปีติเอิบอิ่มในร่างก๋ายของเฮาเนี่ย ในใจ๋เฮานะ โอ้ วันนี้เฮามานอนกึ๊ดเมื่อคืนก่อนหลับก่อนนอน โอ้ วันนี้เฮาก็เป๋นจิตอาสาไปจ้วยตี้หั้นจ้วยตี้นี่ ได้แบ่งปันความสุขหื้อเปิ้นนะ เปิ้นตกตุ๊กข์ได้ยาก เฮาไปจ้วยเปิ้นนะ น้ำท่วมน้ำนองก็ไปจ้วยเปิ้นเนี่ย ไฟไหม้ใต้ลามก็ไปจ้วยเปิ้นเนี่ย เฮาก็ไปจ้วยแต๊เน่อ วันนี้นะ โอ้โธ่ ก็ภูมิอกภูมิใจ๋ โธ่ วันนี้เฮาเกิดความปีติเนาะ ยินดีเนาะ สมมุติว่าเฮาไปบ่ดีบ่ดังเนาะ โอ้ วันนี้เฮาไปลัก เฮาไปลักโมงบ่นะ ไปลักลำไย มันโล่นต่อยมาบ่ได้นะ กึ๊ดเถิงก็ใจ๋แป้วนี่ เอ๊ะ เฮากั๋วมันฮู้กำลุ่นได้เนาะ แหม มันก็ใจ๋บ่ดีมาละ บัณฑิตตังหลายย่อมศรัทธาในก๋านสร้างคุณงามความดีอย่างยิ่งยวดเน่อ เป๋นผู้สร้างความดีเปื้อความดี บ่ต้องก๋านสิ่งใดตอบแทนเน่อ เนี่ย ก๋านเฮาไปสร้างความดีตี้ไหนนะ บ่หวังผลตอบแทนเน่อ ศรัทธาเน่อ อย่างเฮาไปวัดไปวานะ โอ้ย ใก้วันตี้ 1 มาละ เอ้ยนะ ใก้วันตี้ 16 ก็โต ไปสร้างวัด จิธูปจิเตียนแผวปอเสี่ยววัดกำจังไงนะ ใก้มาแล้วนะ เออ ก็เวลาว่า เออ ก็มันแม่น จับแม่นออกมาเฮาไอ้น่ะ โอ้ ห่างไปกำนึ่ง บ่ได้สร้างความดีเปื้อต้องก๋านจื้อเสียงลาภยศ โจคลาภวาสนาสัง และสร้างความดีไว้ในใจ๋ของเฮา เอ้ยนะ มีความใฝ่ดีในใจ๋ออกมาสร้างประโยชน์สุขแก่จาวโลก นี่ หมายความว่าตึงโลกอะนะ เฮาสร้างผลสุขประโยชน์ต่อตังโลก โดยบ่ต้องก๋านสิ่งตอบแทนใดๆ มีโอกาสได้สร้างความดีก็ปอใจ๋แล้ว จะต้องไปเอาหยังแถมอีกเล่า นี่ จบลงไปซะนะ แต่กั๋นเนาะ สร้างคุณงามความดีแล้วเฮาจะไปเอาหยังแถม ก็มันดีอยู่ตี้ในจิตในใจ๋ ในใจ๋ของเฮานั่นเองเนาะ ศรัทธาญาติโยมตังหลาย อันนี้ก็ข้อคิดเล็กๆ น้อยๆ หนังสือทิศตี้ 11 ในเมตตาธรรมอาจ๋ารย์พระครูสุเมธธรรมเสวี มอบหมายถวายเป๋นตาน ก็ สัพพะทานัง ธัมมะทานัง ชินาติ หรือว่าก๋านทำบุญหื้อธรรมเป๋นตาน หนังสือหนังหาหยังก็ต๋าม ก็เป๋นก๋านตี้ว่าชนะก๋านหื้อตังปวงเนาะ เฮาได้ฟังน้ำฟังธรรม เฮาก็ได้บุญ ตุ๊ลุงมาว่าธรรมหื้อฟังก็ได้บุญนะ ได้บุญเหมือนกั๋นนะลุงเนาะ ได้บุญก็คือได้ความสุขอกสุขใจ๋นะ ได้ฟังเตสน์ฟังธรรม ครูบาอาจ๋ารย์เปิ้นมาออกรายก๋าน ตุ๊ลุงก็อย่างศรัทธาอ้ายเด้อ ก็เวลาตุ๊เจ้าเปิ้นมาออกรายก๋านนะ ฟังอะนะ ฟังกั๋นอะ อย่างว่าตึงเมื่อเจ๊าตึงเมื่อแลง เฮาก็ฟังเปิ้นพ่อง เปิ้นฟังเฮาพ่อง แล้วก็เอากำเปิ้นมาอู้พ่อง เอ้ยกะ ศรัทธาญาติโยมเนาะ คนเฮานี่มันจะฮู้หมด มันจะอั้น โอ้ ฮู้นัก ฮู้น้อย ฮู้หลาย เฮาก็ฟังนักปราชญ์บัณฑิตเนาะ นะ อย่างตังหลายดอยเฮาปู้นนะ ในเมตตาบารมีธรรม หลวงป้อต้านพระครูนิวิฐศีลสังวร ก็ขอกราบไหว้สาในเมตตาธรรมหลวงป้อเน่อ เจ้าคณะอำเภอเวียงป่าเป้า เปิ้นจะออกรายก๋านต๋อนดึกของวันพฤหัสกั๋นเนาะ เมื่อคืนนะ เปิ้นรายก๋านของเปิ้นว่า รายก๋านธรรมะเมื่อคืน เปิ้นว่าตุ๊ลุงวัดห้างต่ำนี่นะ โต้ ฟังเปิ้นก็อู้ม่วนจ๊าวหวาน เตสน์น้ำเตสน์ธรรมก็ม่วน แล้วก็ไหว้สาบารมีธรรมหลวงปู่เน่อ ต้านพระครูปฏิภาณธรรมทิน หลวงปู่ครูบาดอยเน่อ วัดม่อนจอมผ่อ โต้ อันนี้ก็รายก๋านสำหรับคนนอนดึกอี้นะ ก็ฟังเปิ้น ฟังเปิ้นออกรายก๋านทุกคืนวันจันทร์ นะ ซะเตื้อก็มาแตนเปิ้นพ่องก้านะ หลวงปู่นี่อู้ได้ โต้ บ่มีหยังเกิ่งเด้อ อันนี้นะ เปิ้นอู้ได้ ตังสองต๋นนี่นะ สองรูปนี่นะ ในเมตตาธรรม เปิ้นมีตั๋วจ้วย เปิ้นพักครึ่งหยังอะนะ อู้ไปจ๋นว่าสูญเสียเวลาเถิง 2 ชั่วโมงอะ ศรัทธาดู โอ้ ตุ๊ลุงนี่ยังมีตั๋วจ้วย ยังพักครึ่งพักเบรกอยู่นะ แต่หลวงพ่อเขานี่เปิ้นเอาเต็มตี้เลยเนาะ เอาละเนาะ ศรัทธาญาติโยม ช่วงแรกนี่ตุ๊ลุงก็จะพักก่อนเนาะ ก็เดี๋ยวก็เข้าข่าวจากกรมประชาสัมพันธ์ ต่อจากหั้นนั้นก็ตังวัดห้วยตองสักนี่ก็ตังเจ้าหน้าตี้ น้องเจเจก็จะเปิดธรรมจักรกัปปวัตตนสูตรด้วยกั๋นเนาะ ก็เดี๋ยวมาปะกั๋นในชั่วโมงตี้สอง แถม 30 นาที จะเล่าเรื่องสุนัขะเนาะ เรื่องนิทานเรื่องสุนัขะผู้กตัญญู นี่ เรื่องหมานี่นะ ศรัทธา อ้าว ต๋อนนี้ยอบยั้งไปก่อนเนาะ ฟังสูตรไปก่อนเนาะ เจริญปอน